প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা আমরা আলু, যেটারে আমরা পটেটো কই, আলুর ভাজি, মানে আলু বিরান কয় নি এটা? আলু বিরান কয় না? আলু বিরান। আলু বিরান, আলু বিরানর স্যুপ অর ইখানর মাঝে। আপনারা হুরু থাকতে খাইছিলা, আমরাও খাইছিলাম, এর লাগি। এখন আমরা আলু বিরানর স্যুপ দেখাইরাম। আপনারা দেখরা অনেকেই আলু বিরান খাইরা। আর আলু বিরান আসলে আগে বেশি বেশি পাওয়া যাইতো। গ্রামর বাজার যেগুলা আছিল, বাজারো খুব বেশি বেশি অইতো। এখন আর তেমন পাওয়া যায় না, কিন্তু আজকে আমরা একটা উরুসর প্রোগ্রাম অওয়ার পরে দেখলাম যে আলু বিরান। আগে 1 টেকা 4 টুমা, 5 টুমা আমরা খাইছি, আপনারারও কিবা মনো আছে আলু বিরান। এবং এখানো, বাবা, ভাই সাহেব, আলু বিরান কিতা কিতা দিছো এগুর মাঝে, বিরানর মাঝে? কিতা কিতা দিছো, কও চাই একটু। হ্যাঁ, হ্যাঁ, হ্যাঁ। ধনিয়া পাতাও দিছো, ধনিয়া পাতাও দিছো। খালি তেল ছাড়া মনে অই গেছে নাকি? ইখান কইলায় না দেখি। আপনারা দেখরা যে এটা দেখলেও মনে অই যায় যে ছোটবেলার কথা। আমরা আগে বেশি বেশি বাজারো পাইছি, বেশি বেশি খাইতাম। এখন কিন্তু আগর মতো আর বাজারো দেখা যায় না। মেলাত আইয়া দেখলাম, ভালা লাগলো, এর লাগি আমরা আপনারারে দেখাইরাম। ঐতিহ্যবাহী সে আলু বিরান। বাহরাইন থাকি দেখছি ভাই, হ্যাঁ, অবশ্যই। আর শীত মৌসুমো তো শীতর খাবার খুব বেশি বেশি চলে, গুড়র চা চলে খুব বেশি। গুড়র চা নি এটা? গুড়র চা আর ওই যে কিতা চটপটি ধুমাউড়ের, আমাকে দেন খাবো। হ্যাঁ, আসেন, খাইয়া যান আপনারা, খাইতে কোনো অসুবিধা নাই, খাইবায়, খাইবায়। এখানে নুডলসও আছে, হ্যাঁ। অনেক সুন্দর পরিবেশ। ও লিটন, ও লিটন, ও লিটন। আবুল লেস। যাই হোক, আপনারা দেখরা আমরা আছি একটা উরুসো। আমরা আজকে আপনারারে মূলত আলু বিরান এবং শীতর খাবার যেগুলা আছে, ওগুলা একটু দেখাইলাম। আশা করি আপনারার কাছে ভালা লাগছে, ভালা লাগাটা অইলো গিয়া মূল সার্থকতা। ও, কতর দিলায়? কতর দিলায়? জি? কতর? 20 টাকা। 20 টাকা। টেকায় কত টুমা বেচো আলু? ইটা তো জনায়। ফিরিস হিসাব নি? আগর লাখান নায় নি? আগে নু টেকা 4 টুমা, 5 টুমা বিকতো। রুমান আহমেদ, গান দেখাইবা নি? হ্যাঁ, একটু দেখাইমু গান, আপনারা দেখবা নে। আমরা যাই হোক, ঐতিহ্যবাহী আলু বিরান দেখাইলাম আপনারারে। আপনারার হয়তো মনো আছে, ছোটবেলায় খুব বেশি বেশি খাইছইন স্কুলো গিয়া। লন্ডনী ভাইসাব, ভালা আছইন নি? আপনার কিলা লাগের ইতা পরিবেশ দেখিয়া? গাঁও গ্রামর পরিবেশ ভালা লাগে নি? কুনদিন আইছইন দেশো? খাইতা নি, আলু খাইতা নি? খাইতা নি, তো খাউক্কা, অসুবিধা নাই, এটা তো ফ্রেশ আছে। ইটা তো হুরু থাকতে খাইছিলা নি আর? স্কুলো যাইবার সময়? দেখলে বুঝা যার যে হুরু থাকতর কথা মনো অই গেছে। অবশ্যই হুরু থাকতর কথা মনো অই যায় আলু খাইলে। ভাইসাব, কিতা রে, হুরু থাকতে খাইছিলা নি ইটা? মনো অইছে না নি আলু দেখিয়া যে হুরু থাকতে যে খাইতাম স্কুলো যাইবার সময়? হুরুবেলার কথা মনো অই গেছে, হুরুবেলার কথা মনো অই গেছে। কিতা বা? তুমি তো হুরু হুরু অইছো, তুমার তো জিগাইয়া লাভ নাই। যাই হোক, আমরার আলু আসলে আমরার লাগি খুব একটা প্রিয় খাবার। আমরার জাতীয় খাবার হিসাবে আলুরে ধরা যায়, হ্যাঁ। যেহেতু দিন রাইত 24 ঘন্টা 12 মাস মিলে আলু। ভালা আছইন নি আপনে? কিতা খবর? আজকে উরুসো আইছইন? আলু খাইলা না কিতা বইয়া অনো? হুরু থাকতে খাইতা নি ইলা? খাইছি। ভাবে স্কুলো যাওয়ার সময় বহুত আলু উলু মিলতো রাস্তাঘাটে, বাজারো, সব বাজারো মিলতো, এখন তো আর পাওয়া যায় না। এমনে মিলে কই, বিরানটা তো অইলো গিয়া আকর্ষণীয়, আমরা তো বিরানটা আজকে ধরছি। আপনে খাইছইন নি আলু উলু? খাইতাম পারলাম, সিরিয়াল পাইরাম না। ওলা অবস্থা নি? আর কি। কতদিন আগে খাইছিলা আলু বিরান? বহুত আগে, এখন ভালো লাগে না, ওই যে আগর একটা আকর্ষণ, খুব টানে চাইরাম। খাইলতা, খাও। খাও, কেউ তো আর না করে না তুমারে খাইও না, খাইলাও গিয়া। চিপা বায় আমায় খাইলাও। ও ভাই, লন্ডনে হারি যাইন নি কুনবা চিপা চাপা দিয়া? ও বা, কিতা আইছো নি তুমরা? আচ্ছা, রে বসো না। হ্যাঁ। ও না, বেটা, কইতা পারলাম না, আইছো নি না, কিতা? যাই হোক, প্রিয় ভিউয়ার্স, আমরা এক নজরে আপনারারে দেখাইলাম আমরা একটা উরুসর প্রোগ্রাম। হয়, হয়। যাই হোক, আমরা, যে গেলা কই, তারা গেলা কইতে। আইও ভিতরে। এগুলো তো ফানর সুপ চলের না কিতা ইখানো? দেখি, ইটা বাংলাদেশর ফান না সিলেটি ফান? সিলেটি ফানর সুপ চলের রে ভাইয়াইন, খাইতে অইলে আইয়া, ও দেখো। খাইয়া ডায়েট মরি যিতায়। ও দেখো, খালি বিষ। ও দেখো। চুন আর কড়া রে ভাইয়াইন চলের, ইটা সেই রকম। যাই হোক, আপনারা দেখরা, ও দেখো, আমার ভাইসাব খেছিলি রে, আবার চাও, চুন লাগাইয়া একেবারে নাকে মুখে। খাসা গুয়া খালি জিরা আছে পাইবা। চলউক্কা। লগে লগে দেখউক্কা, ও দেখউক্কা, আগের গেজা, গেজা, গেজা না গজা না বিলাই লেঙ্গুড়। আগে আমরা ওটা খাইতাম বিলাই লেঙ্গুড় কইয়া, মনো আছে নি? ও বা চাচা, ইটা বিলাই লেঙ্গুড় কইতা না নি আগে? আমরা সাগর ভাই, সাংবাদিক। হ্যালো, হাই ও। লইয়া নাই, সার গেছে কি নাকি? আর ইটা কিতা? সেও? ওগু কিতা বা? কুরমা কয় না কিতা? মনাক্কা, কুরমা কইতাম আগে আমরা হুরু থাকতে। Hi, yo, fine, you know. যাই হোক, আমরা আজকে আছি, ইটা তো কিতা বা, চানাবাজি নি? না গুটাগুটি? দেও, লাড়া দেও। ই অত বড় বড় জিফরা বার করে কিতা বা ইতায়? অত জিফরা বার করছে কিলা এরা নি? যাই হোক, আপনারা লগে থাকবা, আমরা আরো কিছু লাইভ দিমু আপনারারে, আপনারা দেখবা ইনশাল্লাহ। আজকে প্রচণ্ড শীত আমরার সিলেট, এবং শীতর মাঝেও আমরা আইছি কিছু এনজয় করমু। এখানে আমরার এক লন্ডনি ভাইসাব আছইন, আমরার হাফিজ ভাই। আপনারা লন্ডন প্রবাসী যারা আছইন তারা হয়তো দেখিয়া চিনবা, একটু লামাও রে বা, তারা দেখউক্কা দে। প্রবাসী যারা আছইন লন্ডনর, আমরার হাফিজ ভাই দেখিয়া আপনারা হয়তো চিনরা যে কোন জাগাত আছলা লন্ডন? ক্রয়ডন। আইছইন মাত্র 2-3 সপ্তাহ লাগি। আমরা হয়তো 2 সপ্তাহ মনে হয় গেছি কিনা কিতা? 2 সপ্তাহ গেছি। আরে 3 সপ্তাহ পরে গেছি, আর 2 সপ্তাহ আছে। আছইন তো আমরা, ভাগ্যবশত দেখা অই যায়, যার ফলে আমরা কিছু দেখাইতাম পারি ইনশাল্লাহ। আপনারা দেখিয়া হয়তো অনেকে চিনরা, লন্ডন যারা আছইন তারা ফোন দিয়া মাতইন যেন দেখিয়া। তো আমরা আজকে আইছি, দেখাইতাম করি হাফিজ ভাইরে গ্রামর বাস্তবমুখী কিছু দৃশ্য। পরিবেশ খুব ভালো। পরিবেশটা বা গ্রামো যে গান বাজনা হয়, আগর লাখান কিছু ন্যাচারালি দৃশ্য এগুলা পাওয়া যায়, ওগুলো দেখাইতাম আইছি। ধন্যবাদ। আইও।